ތިމަންމެން ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަގެ ޞަޙާބީން ޙަދީޘަކާ ބެހޭގޮތުން ކަމެއް އޮޅުން އަރައިގެން ޢާއިޝާ ރަޟިޔަﷲ ޢަންހާގެ ކައިރީގަ އެއްސެވުމުން، އެކަމަނާ އަރިހުގަ އައްސަވައިގެން، ތިމަންމެންނަށް އެކަމަނާގެ ކިބައިން އެކަމުގަ ޢިލްމެއް ނުލިބޭ އެއްވެސް ޙަދީޘަކާ ބެހޭގޮތުން ތިމަންމެންނަކަށް އެކަމަނާޔާ ސުވާލެއް ނުކުރެވޭ. އޭގެ މާނަޔަކީ އެކަމަނާ ޙަދީޘް ޢިލްމުގަ ކުރިއަރާފައިވާ މިންވަރު. އެއްވެސް ޙަދީޘަކާ ބެހޭގޮތުން އެކަމަނާޔާ ސުވާލެއް ކޮށްފިއްޔާ، އެ ޙަދީޘެއްގަ އެބޭކަލުންނަށް އެ އޮޅުން އަރާ އެއްޗެއް ބުނެދެއްވާ. ވަކި ޙަދީޘެއް ނޫން. އެބޭކަލުން ސުވާލު ކުރާ ކޮންމެ ޙަދީޘެއް. އެއީ އެކަމަނާގެ ޢިލްމުވެރިކަން ހުރި މިންވަރު. މި އުއްމަތުގެ، މުޅި އުއްމަތުގެ އެންމެ ޢިލްމުވެރި ކަމަނާ. އަހަރެމެން އަހަރެމެންގެ ނަފްސުތަކާ މެދު ވިސްނާލަބަލަ. މިހާ ޢިލްމުވެރި ކަމަނާ، އަހަރެމެންގެ ނަމޫނާ، އުއްމުލް މުއުމިނީން ޢާއިޝާ ރަޟިޔަﷲ ޢަންހާ، އެ އުއްމަތަކަށް ނިސްބަތްވާ އުއްމަތުގެ އަންހެން ކަނބަލުން، ނަބިއްޔާ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަގެ ޙަދީޘެއް ނޭނގި، އެކަލޭގެފާނުގެ ޙަދީޘެއް ހިތުދަސް ނުކޮށް، އެކަލޭގެފާނުގެ ޙަދީޘަށް ޢަމަލު ނުކުރެވި، އެކަމަކު އަހަރެމެންނަކީ ނަބިއްޔާ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަށް އީމާންވާ ބައެކޭ، އަހަރެމެންގެ ރަސޫލާޔަކީ ނަބިއްޔެއް، އަހަރެމެންގެ ރަސޫލާޔަކީ މުޙައްމަދު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމައޭ. ހަމައެކަނި ދުލުން ބުނެލައިގެން، އެބައިމީހުންގެ މުޅި އުމުރު ހުސްވެގެން ދާއިރު، ޢިލްމާ ދުރުގަ، ޙަދީޘް ޢިލްމާ ދުރުގަ ތިބޭކަމީ ކޮޅު ނެތްކޮޅަށް ހިތާމަހުރި ކަމެއް. ޢިލްމުވެރިން ވިދާޅުވަނީ، އުއްމަތެއް މޮޅުވުން ހުރީ އެ އުއްމަތުގެ އަންހެންތަކުން މޮޅުވި މިންވަރެއްގެ މައްޗަށޭ. އެއީ މުޅި އުއްމަތް ތަރުބިޔަތުވެގެން އަންނަނީ އެކަނބަލުންގެ އުނގުތަކުން. އެހެންވީމާ، ޙަދީޘް ޢިލްމު ނުލިބި ދަރިން ތަރުބިޔަތު ކުރުމަކީ ޙަޤީޤަތުގަ ތަރުބިޔަތަށް ލިބޭ ފޫ ނުބެއްދޭ ވަރުގެ އުނިކަމެއް. ތަރުބިޔަތު ކުރާ މައިން ވާންޖެހޭނެ ޙަދީޘް ޢިލްމުން ޢިލްމު ލިބިގެން ތިބި ބަޔަކަށް. އޭރުން އެ ދަރިން ރަނގަޅު ގޮތުގަ ތަރުބިޔަތު ކުރެވޭނީ.